안녕하세요. 오늘 기분이 좋아서 실시간 샀어요. 많이 들어주세요. 모두 안녕하세요. 유아야 왜 그래? 기분 안 좋아? 그 애기 어떻게 생겼어? 그래서 지금 훔쳤다는 거예요? 너도 나 있으면? 아드님 감사합니다. 누구랑은 다르네요. 누구는 증거 없이 사람 의심하는데. 아니 난 너라고 한 적 없는데? 틀렸어? 아니라고요. 사람을 시청 표현해. 이미 저한테 얘기 안 했는데 제가 얘기해야 하나요? 저보고 아이니를 보고 있고 증거도 없이 말하면 어떡해요? 미천이 만들 같죠? 한국 연구소가 1초면 넘는데 이게 미천이 만들 수 있는 거 아닌가요? 갑자기 왜 그래요? 엄마 이랬잖아요. 님 애기 태워줄게. 아니 이 엄마라고 했고 저한테 삥줬다고 했어요. 20년 욕하고 증거도 없는데 저한테 아니 진짜 어제도 오셨어. 이제 와서 애기 차니까 진짜 아니 이게 왜 지금 얼마나 힘들잖아요? 아니 이거 싫어 조금만 같이 뭔 얘기를 싫어 없을까? 니는 말해서 안 돼요? 내가 사람 평소에 말하자고 맞아 그냥 내가 없어 감정 있어. 그리고 나도 농기야. 이땡땡이 이땡땡이 동수 이때때리는 놈이지. 그러세요? 오키? 누나, 왜? 누나 잘못했어. 한 번만 봐줘. 나 엄마한테 걸리면 죽어. 알겠어요. 일단 기다려. 저런 날 몸이 너무 크네. 많이 달라고 기다려. 알겠어? 포이도 가자고 알겠어? 그리고 겁 말고 헤어지고 안 척하지 마. 네 구역들 네가 만드는 거야. 네가 혼자서 만들어준 거야. 그리고 너야 너도야. 내가 너도 늦었어. 아줌마 나 감사합니다. 엄마한테만 말하지 말아줘. 응? 그럼 2년 동안 용돈 반은 나한테 주고 하루에 쓰레기 50개 주워서 버려. 그럼 그만할게. 알겠어. 여러분 저 실수한 거예요.